냉장고 넣었는데 독이 됐다고요. 어젯밤 먹고 남은 반찬 냉장고에 잘 넣어놨으니까 괜찮을 거라고 생각하셨죠? 하지만 그 음식 다음날 톡성 물질로 변할 수 있습니다. 대표적인 예가 시금치, 고구마, 버섯입니다. 이 음식들에는 질산염이라는 성분이 들어있는데 냉장 보관 중 세균과 만나면 니트로소아민이라는 발암 가능 물질로 변할 수 있어요. 특히 시금치를 데쳐서 국이나 반찬으로 만든 뒤 다음날 다시 데우면 그 위험성은 더 커집니다. 고구마는 당분이 많아 냉장고에서 곰팡이가 잘 생기고 버섯은 단백질이 분해되며 톡성이 생길 수 있어요. 냉장고는 만능 저장소가 아닙니다. 음식을 오래 보관하면 오히려 건강을 해칠 수 있어요. 이제부터 남은 음식은 바로 먹는 것이 가장 안전한 선택입니다. 이런 생활 속 위험 생각보다 훨씬 많습니다. 몰랐던 건강 지식 구독하시면 매일 짧고 정확하게 알려드릴게요.